Hi everyone, good evening and welcome to this Polish Spoken English in Telugu Daily Live Quiz number 108. 108 and going to అమ్మ అక్క చెల్లెమ్మ అక్క అందరినీ పిలిచి కుయ్ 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 అని మీకు 108 వస్తుంది. మేము ఒక ఆరోగ్యశ్రీ పథకంతో అని చెప్పేది అనేవారు అంబులెన్స్ పేరు 108. బట్ నౌ హియర్ ఈ కుయ్ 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 అని వచ్చి 108 ఏది అంటే మన స్పోకెన్ ఇంగ్లీష్ ని మనం డెవలప్ చేసుకోవడానికి, రేపొద్దున జాబ్ ఆస్పిరెంట్స్ తెలడానికి, విఆర్ గోయింగ్ టు కన్స్ట్రక్టివ్ గా గ్రామర్ ని స్టెప్ బై స్టెప్ చెప్పుకుంటూ వచ్చాం. నౌ వి హావ్ ఎంటర్డ్ ఇంటు డిగ్రీస్ ఆఫ్ కంపారిజన్, the ultimate step of grammar. ఇది తెలిస్తే చాలా వరకు ఇంగ్లీష్ తెలుస్తుంది. మై డియర్ ఫ్రెండ్స్, వెల్కమ్ టు దిస్ అండ్ నచ్చితే లైక్ కొట్టండి ఖచ్చితంగా అండ్ మై ఫ్రెండ్స్ కి షేర్ చేయండి ఫ్రూట్స్ అందించడానికి. అలాగే జస్ట్ యూ హ్యావ్ టు డూ దిస్ సబ్స్క్రిప్షన్, సబ్స్క్రైబ్ చేయమని అడగండి. దే విల్ సి ఎవ్రీ డే ద లైవ్ క్విజ్ గేమ్. అండ్ చాలా మంది చాట్ బాక్స్ లో ఇన్బాక్స్ లో చాలా మంది కామెంట్ బాక్స్ లో comments చేస్తూ హాయ్ చెప్తున్నారు. మై డియర్ స్టూడెంట్స్ అండ్ మై ఫ్రెండ్స్, అండ్ హియర్ లెట్ us see the certificates first. సర్టిఫికెట్స్ చూద్దాం మనం. సో సర్టిఫికెట్స్ లో తీసుకుంటే అంటే నిన్న విన్ అయిన వాళ్ళ సర్టిఫికెట్స్ చూద్దాం మనం. ఎస్ మై డియర్ స్టూడెంట్స్, హియర్ ద సర్టిఫికెట్స్ ఆర్ లైక్ దిస్. అండ్ మై డియర్ ఫ్రెండ్స్, అనదర్ వన్ ఈస్ హియర్. వి హావ్ టు గో విత్ today we are going to have a new concept of grammar. My dear students, this grammar chala new concept, that is we are going to have, one second, certificates are being done here. I'm just giving this down, the certificates, just wait, we are going to have certificates now. Getting downloaded. I want to show you the certificates, my dear students, because certificates give you the boost of energy, and that energy makes you to go with the... Yes, my dear students, I'll just let you see the certificates now. Yes, here is the certificate, the third place, the Gold Cup certificate of 16,430 points. Jyotsna Saladi, from all the way from Peddapurpadu Jatki High School, Jillapati High School, Peddapurpadu, 9th class student. Jyotsna Saladi, congratulations, you have got a great job. This copper, the bronze cup on 9th. March, congrats and have a nice time by this victory. And first prize has been taken by Himaja Kayala. You get 12 certificates, and Gold Cup certificate, and this is the 17,750 marks points she has got yesterday. And second place has been taken by our Sri Pragyan Aditya Pampana, 16,710 points, and this is the 9th March she has got. Pampana Sri Pragyan Aditya is the son of our beloved guest headmaster of Jilla Parishad High School, Kajaluru. Aina oka Jeppi High School headmaster ga panichestu adhe school lo tana panichestina school lo ni vaalla abbai ni 10th class chadinchadu chinna vishayam kaadu. Jeppi School lo vaalla abbai 10th class chadinchadu, it's the really adarshavantudu ma headmaster. And he is a tamana HM antaru, HM anukandi, headmaster anedi correct ga palike maata, endukante headmaster is a single word. You cannot abbreviate headmaster as HM. So headmaster is a role model for all the government teachers. Chala mandi question ki answer government is cheppaleru. Mee pillalu government school lo chadugutunnaru ante chala mandi nolu mootapadtai, but our guested headmaster can say proudly, yes, my son is studying in government school. Yes, that's salute to our headmaster here. And my dear students, here these are the certificates we have got. And yeah, my dear students, you are unable to see the certificates. Yes, first I had to show you the certificates, and then only you can see. Yeah,
This is Sri Pragnan Aditya Pampana. Could you be able to see this? Could you see this, my dear students? Yes, you are able to see this. Sri Pragnan Aditya Pampana, 16,710 points he has got, and he has got the Silver Cup certificate of second. Okay, my dear students. And now let us see. The third one is Jyotsna Saladi. Jyotsna Saladi, 16,430 points with this copper bronze cup. And congratulations, Jyotsna Saladi. You have done a very nice job. And the first prize goes to Himaja Kaira. Already 12 first she has taken. I think this is 13th first. The Gold Cup certificate of 17,750 points. And my dear students, this is Himaja Kaila certificate. And my dear students, these are the certificates you have got. And now, let us see. So many are waiting for us to say hi to everyone. And my dear students, these are the people waiting for us. Come on. Bhagyasri Nama. Hi, Bhagyasri. Penugunda Sarita, hi. Prasanna, hi. Yes, Prasanna. Well, Nukaratnam Mata. Gari Perimeda Diksha Mata, hi. And Nagavalli Kopisetti, hi. Gautami, 93, hi. This is Jyotsna Saladi studying 9th class in ZP High School, Peddapurpadu, hi. You've got second rank. And Sai Pratap Reddy, hi. Amar Balaji, hi. Navya Polinati, 93, hi. Well, Sri Lekana Vepati, hi. I'm Sai. Hi, Sai Birada. Hi, Sai. Sana for Satyavani, ma'am. And this is Free Fire for you. Good evening. Who is this? You don't want this. Okay. Shekhar Ravi, hi. Venkata Satya Sai Pedireddy, hi. Vinay Chandu. And this is Prashanti 93. Next, Sri Ramadevi. This Ramadevi Vatturi. And Sai Lakshmi Kota. Durga Panikumari Gulakoti. Sahant Vatturi. And Pallavi Yalla. Sivaji Yalla. That is Ramya Yalla, studying 9th A section. Hi, Ramya. Well, Surya Narayana Chinnam, 10th class. Hi. That is Vijayanaga Devi Ulli. Hi. Kaila Himaja. Hi. Enosh Manda from Vijayawada. Hi, Enosh Manda. From all the way from Vijayawada. And Jyotsna Devi Katta. Hi. And Sri Pragnan Aditya Pampana. Hi. Well, Tumalapalli Durga Santosh. Hi. And Kurati Aparna. Hi. And also Venkatramana Sada, hi. So these are all saying hi to all of us. And now let us see the gram. The first, whatever we want to see, that is, my dear students, here one thing I want to say. Quiz mundu nenu ittuvanti explanation ivadalchukoledu. Quiz start ayyamundu questions explain cheyadalchukoledu. And nenu already meeku current affairs and GK questions 5 pettesanu. Then researchers explore chesi meere danni reference chesukoni search cheyandi answers. I don't want to give you the answers first, and there's a special request from all of our students. And also ippudu nenu cheppi oka manchi topic entesa polite request, chala important. 6th class nundi 10th varaku andariki upayogapadutundi, alage inter degree pg kuda upayogapadutundi. How to ask any question or any reference or any information from others in a polite way. మర్యాదపూర్వకంగా ఎదుటి వాళ్ళతో మాట్లాడటం అనేది ఈ తరానికి కుదరట్లేదు. చాలా రఫ్ గా అలాగే ఆరోగెంట్ గా ఉంటున్నారు ఈ తరం. వాళ్ళకి ఒక మంచి అభ్యుదయం, మంచి ఆదర్శం, పొలైట్ రిక్వెస్ట్. పెద్దవాళ్ళతో మాట్లాడినప్పుడు పొలైట్ గా ప్లీజ్, కుడ్ యూ ప్లీజ్, వుడ్ యూ మైండ్ డూయింగ్ దిస్, ఇలాగా మీరు దయచేసి నాకు చేయగలరా, ఇలా చేసి పెట్టగలరా, దయచేసి
సెంట్రల్ లైబ్రరీకి మాకు దారి చూపించగలరా? నేను ఒకవేళ మిమ్మల్ని హెల్ప్ చేయమని అడిగితే మీరు ఏమైనా బాధపడతారా? విడ్ యూ మైండ్ డూయింగ్ దిస్? ఇలాగా మర్యాద పూర్వకంగా అడగదాన్ని, పొలైట్ రిక్వెస్ట్. పొలైట్నెస్ అంటే మర్యాద పూర్వకం, పొలైట్ రిక్వెస్ట్. 10th క్లాస్ కి చాలా ఇంపార్టెంట్ ఇది కూడా. వెస్ ఇది టుడే టాపిక్ ఈస్ వెరీ క్లియర్ అబౌట్ దిస్. అండ్ ఆల్సో అఫ్ కోర్స్ ఇన్ గ్రామర్ వీ నో దాట్ వాట్స్ గోయింగ్ ఆన్ డిగ్రీస్ ఆఫ్ కంపారిజన్. ఫస్ట్ ఆఫ్ ఆల్ పొలైట్ రిక్వెస్ట్ ఎలా ఉంటుందో ఒకసారి చూద్దాం. ఇట్స్ వెరీ ఇంట్రెస్టింగ్ కదా, వెరీ ఇంట్రెస్టింగ్ టాపిక్ polite request. And my dear students here, for example, please give me, please tell me where, please allow me to do, could you please tell me, would you please give me, would you mind giving me or telling me, I wonder if you could. ఇవన్నీ కూడా polite request లోకి వస్తాయి. వీటన్నిటికంటే బెస్ట్ ఏంటంటే could you please, దయచేసి మీరు ఈ పని చేయగలరా, polite request. ఫర్ ఎగ్జాంపుల్ గివ్ మీ యువర్ పెన్, గివ్ మీ యువర్ పెన్ అని అడుగుతామా ఎవరినైనా, పెద్దవాళ్ళైనా చిన్నవాళ్ళైనా సరే, మనం గివ్ మీ యువర్ పెన్ అని అనే బదులు దయచేసి ఆ పెన్ మీరు ఇవ్వగలరా, ప్లీజ్ గివ్ మీ యువర్ పెన్, ఆర్ కుడ్ యూ ప్లీజ్ గివ్ మీ యువర్ పెన్. ఇది చాలా ఇంపార్టెంట్, కుడ్ యూ ప్లీజ్ గివ్ మీ యువర్ పెన్. ఆర్ గివ్ మీ అన్ ఎన్వలప్, పోస్ట్ ఆఫీస్కి వెళ్ళి ఎన్వలప్ ఇవ్వమని అడగడానికి. ఇప్పుడు పోస్ట్ ఆఫీస్లో ఎన్వలప్ లేవు, మామూలుగా అవి గుర్తు చేసుకోవడానికి ఒక తీపి జ్ఞాపకంగా నీకు చెప్తున్నాను. సో గివ్ మీ అన్ ఎన్వలప్ అని పోస్ట్ మాస్టర్ని అడిగితే బాగుంటుందా మర్యాదపూర్వకంగా? Would you please give me an envelope? Would you please give me? Alage, give me your camera. Idi ikkada uncle ane maata vaadukunda, mana uncle ane ekku vaadutuntam. Alaga kada sir, could you please give me your camera? So uncle ante kontha mandi feel avutarandi, meeku teliyadu vaadu inka college perala feel avutuntaru. So uncle ane maatani ekkuva vaadakandi, adi maryadapurvakamaina pilupu kaadu. So sir ane palakandi, ice cream athani kuda సార్ అనండి, లేకపోతే ఏమండి అనండి. ఎందుకంటే అంకుల్ అని ఈజీగా ఒక షాప్ కీపర్ను లేదా ఐస్ క్రీమ్ వాళ్ళను మేనరికం కలిపేసుకోవద్దు, అది రాంగ్ టైప్ ఆఫ్ విషింగ్ ఎనీ వన్. ఓకే సార్ అని పలకండి, లేకపోతే కుడ్ యూ ప్లీజ్ అని పలకండి. సో కుడ్ యూ గివ్ మీ యువర్ కెమెరా, ఆర్ గివ్ మీ ద న్యూస్ పేపర్, ఐ వాండర్ ఇఫ్ యూ గివ్ మీ ద న్యూస్ పేపర్, ఐ వాండర్ ఇఫ్ యూ గివ్ మీ ద న్యూస్ పేపర్. And give me a ticket to New Delhi. Ani meeru ticket counter lo adagalante, please give me your notebook. Friends, ikkada meeku oka vishayam cheppali. Ee generation ki teliyindi okati entante, mutta mundu generations ki aithe thanks, sorry, please ee mooru chaala important ga undevi, noti chivarna ready ga undevi, chinna pillavakaina pedda vallakaina. Idi ee thanks, sorry, ఆర్ ప్లీజ్ అనేవి మూడు చాలా ఇంపార్టెంట్. దయచేసి జనరేషన్ ఈ జనరేషన్ వాళ్ళు ఇది గుర్తుంచుకోండి. అలాగే నాలుగోది ఇంకా ఇంపార్టెంట్ చెప్పనా, థ్యాంక్ యూ, థ్యాంక్ యూ. ఇది థ్యాంక్ యూ కాదు, థ్యాంక్ యూ. సో ఈ నాలుగు మాటలు నీ నోటి చివరిని ఉండాలి. ఎవరైనా మీకు హెల్ప్ చేస్తే థ్యాంక్ యూ వెరీ మచ్ వెంటనే చెప్పండి. ఈవెన్ ఆయన ఆటో అయినా అవ్వచ్చు, రిక్షా అయినా అవ్వచ్చు, థ్యాంక్ యూ, థ్యాంక్ యూ అంకుల్ కాదు మళ్ళీ, థ్యాంక్ యూ సార్, ఆర్ థ్యాంక్ యూ. ఒకటి సార్ అనేంత పెద్ద అతను కాకపోతే, సార్ అనేంత స్థాయి లేకపోతే అతనికి థ్యాంక్ యూ అని చెప్పండి. పెద్ద ఆయన ఒక ఆఫీసర్ కానీ ఒక టీచర్ కానీ ఇలా సార్ అని చెప్పండి. ఒక షాప్ కీపర్లో ఒక మంచి స్థాయిలో ఉన్నాయని వాళ్ళతో మాట్లాడినప్పుడు సార్, థ్యాంక్ యూ సార్, థ్యాంక్ యూ వెరీ మచ్ సార్. ఇది నోటి చివరిన ఉండాలి. నిజంగా వాళ్ళు హెల్ప్ చేయకపోయినా మీరు థ్యాంక్ యూ అనేది, అలాగే సారీ అనేది, ఎవరికైనా మనం గబుక్కున పొరపాటున మనం ఏమన్నా బాధ కల్పించినా, ఇబ్బంది కలిగించినా, ఒక చెయ్యి తగిలినా, కాలు తగిలినా, నోటి చివరిన ఉండాలండి సారీ అని. కాలు తగిలినా సరే దులుపుకొని వెళ్ళిపోతున్నారు. కొంతమంది అయితే కాలు దండం పెట్టుకుంటారు. ఎందుకో మీరు తన్నేసి మీద దండం పెట్టుకోవడం ఎందుకు? పొరపాటును తన్నారు మీరు, సారీ చెప్తే సరిపోతుంది. దండం కూడా పెట్టుకోవాల్సిన లేదు, సారీ అండి. అలాగే ప్లీజ్ మీ చెల్లిని, మీ తమ్ముడిని, మీ పిల్లల్ని ఎవరైనా సరే ప్లీజ్ అనొచ్చు, నో ప్రాబ్లం. ప్లీజ్ కుడ్ యూ ప్లీజ్ గివ్ మీ దట్ పెన్సిల్, కుడ్ యూ ప్లీజ్ గివ్ మీ అప్ బుక్, మమ్మీ కుడ్ యూ ప్లీజ్ arrange me the meal immediately, I'm very hungry, please mummy, please daddy, could you please bring me a pencil from the shop, daddy, please ane maata kachithanga vaadandi, kachithanga vaadandi, ee kachithanga man note lo undali my dear friends. Alage evana thanks cheptunnappudu most welcome ani cheppadam, evana sorry chepte ventane respond ayi it's all right ani em jaraledu it's all right ani cheppadam chaala important. My dear students here, polite request lo manu nechukunnam ivanni kuda మీరు డైలీ లైఫ్లో కూడా మీరు ఇంప్లిమెంట్ చేసుకోండి. అలాగే షాప్కి వద్ద గివ్ మీ అ కిలో ఆఫ్ షుగర్,
షాప్ కి పోతే గివ్ మీ అ కిలో ఆఫ్ షుగర్ అన్నప్పుడు కుడ్ యూ ప్లీజ్ గివ్ మీ అ కిలో ఆఫ్ షుగర్ ఒక కేజీ షుగర్ ఇవ్వగలవా గివ్ మీ యువర్ నోట్బుక్ కుడ్ యూ ప్లీజ్ గివ్ మీ యువర్ నోట్బుక్ అలాగే ఎవరైనా దారి అడిగినప్పుడు షో మీ అ వే టు ద సెంట్రల్ లైబ్రరీ కుడ్ యూ ప్లీజ్ షో మీ ద వే టు సెంట్రల్ లైబ్రరీ ఇవన్నీ కూడా మనకి క్విజ్లో ఉన్నాయి గుర్తుంచుకోండి సో కుడ్ యూ ప్లీజ్ ఆర్ వుడ్ యూ మైండ్ ఆర్ వుడ్ యూ మైండ్ గివింగ్ మీ షోయింగ్ మీ ద వే టు సెంట్రల్ లైబ్రరీ ఆర్ క్లాస్లోకి వెళ్ళే ముందు అలో మీ టు ద క్లాస్ అని అడగకుండా సర్ ఆర్ మేడం అని మొదలుపెట్టి వుడ్ యూ ప్లీజ్ అలో మీ ఇన్ టు ద క్లాస్ సర్ వుడ్ యూ ప్లీజ్ అలో మీ ఇన్ టు ద క్లాస్ మ్యామ్ కొంతమంది మై కమింగ్ అంటారు మై కమిన్ కాదు మే ఐ కమిన్ కొంతమంది టీచర్స్ ఏ చెప్పేస్తున్నారు షెల్ ఐ కమిన్ అని అడగమని షెల్ ఐ కమిన్ అనేది ఒక సబ్మిసివ్ ఆర్ రిక్వెస్ట్ కాదు పొలైట్నెస్ కాదు షెల్ ఐ అంటే నేను చేసేస్తానని చెప్పడం అది మే ఐ అనేది కరెక్ట్ అవుతుంది షెల్ ఐ కమిన్ వద్దు షెల్ ఐ గెట్ ఇన్ కూడా వద్దు మే ఐ కమిన్ ఓకే దీస్ ఆర్ ఆల్ పొలైట్ రిక్వెస్ట్ అండ్ మై డియర్ ఫ్రెండ్స్ నౌ లెట్ అస్ గెట్ టు ద క్విజ్ క్విజ్కి వెళ్ళే ముందు మరి సో మన గ్రామర్ చూడాలి కదా గ్రామర్ ఎస్ చాలా ఇంపార్టెంట్ ఇది దీనిలో మనం నేర్చుకునేవి ఏంటంటే డిగ్రీస్ ఆఫ్ కంపారిజన్ మనకు తెలుసు ఇక్కడ సో దిస్ టుడేస్ గ్రామర్ దట్ ఈస్ టుడేస్ 10th మార్చ్ దెన్ 108 కుయ్ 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 ఓకే హియర్ ఐఎమ్ టాలర్ దాన్ మై బ్రదర్ నేను మా అన్నయ్య కంటే పొడుగు లేకపోతే మా తమ్ముడి కంటే పొడుగుగా ఉన్నాను బ్రాకెట్లో ఏముంది కంపారిటివ్ డిగ్రీ అంటే తమ్ముడితో పోల్చుకున్నావు నువ్వు లేకపోతే అన్నయ్యతో పోల్చుకున్నావు సో కంపారిటివ్ డిగ్రీ సో ఐఎమ్ టాలర్ దాన్ వచ్చినట్టే కంపేర్ చేస్తున్నట్టే టాలర్ అంటే కంపారిటివ్ డిగ్రీ టాల్ టాలర్ టాలెస్ కదా ఇది పాజిటివ్ డిగ్రీలోకి వెళ్ళాలంటే మై బ్రదర్ ఈజ్ నాట్ యాజ్ టాల్ యాజ్ ఐ ఆమ్ నేను ఎంత పొడుగు ఉన్నానో అంత పొడుగు మా తమ్ముడు లేడు లేకపోతే మా అన్నయ్య లేడు ఇక్కడ దీనికి సుపర్లేటివ్ డిగ్రీ ఉండదు ఎందుకంటే ద సెంటెన్స్ ఇట్సెల్ఫ్ ఈజ్ గివింగ్ కంపారిజన్ ఐఎమ్ ద టాలెస్ట్ అనడానికి లేదు అక్కడ ఎందుకంటే ఓన్లీ కంపేర్ చేశారంటే నువ్వే టాలెస్ట్ అని చెప్పలేదు కాబట్టి దెర్ ఇస్ నో సుపర్లేటివ్ డిగ్రీ ఇలాంటి వాటికి ఐఎమ్ టాలర్ దాన్ మై బ్రదర్ అని ఏదో ఒక మనిషితో పోల్చినప్పుడు దర్ ఇస్ ఓన్లీ కంపారిటివ్ డిగ్రీ ఉంటుంది పాజిటివ్ డిగ్రీ ఉంటుంది పాజిటివ్ డిగ్రీ అనేది బ్రదర్ నెగిటివ్ చేసి మనం పాజిటివ్ అవుతాం అంటే మై బ్రదర్ ఈజ్ నాట్ అని నెగిటివ్ చేసి యాజ్ టాల్ యాజ్ ఐఎమ్ మనం పాజిటివ్ అవుతాం అదే పాజిటివ్ డిగ్రీ అంటే అండ్ నా నెక్స్ట్ వన్ ఈస్ ద యా షేక్స్పియర్ ద మా గురువు ఇంగ్లీష్ కి గురువు ద మాస్టర్ ద ప్రీచర్ అండ్ ఎవ్రీథింగ్ ఫర్ ఇంగ్లీష్ దిస్ షేక్స్పియర్ ఈస్ ద మోస్ట్ ఫేమస్ ఆఫ్ ఆల్ రైటర్స్ ఇన్ ఇంగ్లీష్ ఇక్కడ మోస్ట్ ఫేమస్ ఫేమస్ మో ఫేమస్ మోస్ట్ ఫేమస్ ఈ మూడు డిగ్రీస్ ఆఫ్ కంపారిజన్స్ ఉన్నాయి సో ఇక్కడ ద మోస్ట్ అనాలి ఇది ఒక రూల్ చెప్పాను నేను సూపర్లేటివ్లో ద మోస్ట్ సూపర్లేటివ్ డిగ్రీలో ఆ అడ్జెక్టివ్ ముందు ఖచ్చితంగా దా ఉండాలి అంటే ఇంగ్లీష్ లాంగ్వేజ్లోనే అందరు రచయితల్లో అత్యంత ఫేమస్ అయిన వాడు షేక్స్పియర్ గారు ఓకే షేక్స్పియర్ ఈస్ ద మోస్ట్ ఫేమస్ ఆఫ్ ఆల్ రైటర్స్ ఇన్ ఇంగ్లీష్ దాన్ని కంపారిటివ్గా చెప్పాలంటే షేక్స్పియర్ ఈస్ గ్రేటర్ దాన్ ఎనీ అదర్ రైటర్ ఇన్ ఇంగ్లీష్ ఇంగ్లీష్లో ఏ ఇతర రచయితల కంటే అత్యంత గొప్పవాడు షేక్స్పియర్ ఇక్కడ కంటే అంటే దాన్ అని పోల్చాం మనం మిగిలిన రైటర్స్తో పోల్చాం ఇక సూపర్లేటివ్ అయితే అలా పోల్చలేదు ఈజ్ ద మోస్ట్ ఫేమస్ అని చెప్పేసాం అంతే ఇక్కడ మాత్రం పోల్చాం మరి పాజిటివ్ డిగ్రీ అయితే షేక్స్పియర్ పాజిటివ్ చేసి చెప్పేస్తాం మిగిలిన వాళ్ళు నెగిటివ్ చేసేస్తాం అంటే నోతో స్టార్ట్ అవుతుంది నో అదర్ రైటర్ ఇన్ ఇంగ్లీష్ ఈజ్ యాజ్ ఫేమస్ యాజ్ షేక్స్పియర్ ఇక్కడ సూపర్లేటివ్లో మోస్ట్ ఫేమస్ వాడాం ద మోస్ట్ ఫేమస్ కంపారిటివ్లో మోర్ గ్రేటర్ అని వాడాం గ్రేటర్ మోర్ ఫేమస్ కాదు గ్రేటర్ వాడేస్తాం దాన్ ఖచ్చితంగా ఉండాలి సూపర్ పాజిటివ్లో అయితే ఫేమస్ ఫేమస్ ముందు యాజ్ తర్వాత యాజ్ యాజ్ ఫేమస్ యాజ్ షేక్స్పియర్ ఇటు చూస్తే మీకు గుర్తున్నాయి కదా నెక్స్ట్ ఇంకోటి చూస్తే ఇంకా బాగా అర్థమవుతుంది ఐరన్ ఐరన్ అనుకోవద్దు ఇక్కడ ఆర్ సైలెంట్ ఐరన్ ఐరన్ సో ఆర్ పరికి పరికినట్టు పలకాలి ఐరన్ ఐరన్ బాక్స్ ఐరన్ బాక్స్ ఇట్స్ ఐరన్ దిస్ వెసల్ ఈస్ మేడ్ ఆఫ్ ఐరన్ ఓకే ఐరన్ ఈస్ ద మోస్ట్ యూస్ఫుల్ ఆఫ్ ఆల్ మెటల్స్ అన్ని మెటల్స్లో ఐరన్ అనేది చాలా యూస్ఫుల్ అందుకని విశాఖ స్టీల్ అనేది ఐరన్ మీద వెళ్తుంది కష్టాల్లో ఉంది విశాఖ స్టీల్ స్టీల్ అంటే ఐరన్ సో ఐరన్ ఈస్ ద మోస్ట్ యూస్ఫుల్ ఆఫ్ ఆల్ మెటల్స్ ఇక్కడ దేన్ని పోల్చకుండా అల్టిమేట్ గా సుపీరియర్ గా చూపించాం ఐరన్ ని ఇక్కడ మోస్ట్ యూస్ఫుల్ ముందు దా అనే రూల్ ఉంది దా ఉండాలి ఖచ్చితంగా సూపర్లేటివ్ లో
దీన్ని కంపారిటివ్ అయితే ఎలా పోలుస్తాం, ఐరన్ ఈజ్ మోర్ యూస్ఫుల్ దాన్ ఎనీ అదర్ మెటల్. ఇక్కడ మిగిలిన మెటల్స్ ని, ఏ ఇతర మెటల్స్ కంటే ఐరన్ అనేది అత్యంత ఉపయోగకరమైనది, మోర్ యూస్ఫుల్, ఇక్కడ దాన్ అనేది కంపల్సరీ ఉంటుంది కంపారిటివ్ లో, అలాగే మోర్ ఉంటుంది. ఇక పాజిటివ్ అయితే అన్ని నెగిటివ్ చేసేస్తాం, నో అదర్ మెటల్, ఇక ఏ మెటల్ లేదు ఈజ్ యాజ్ యూస్ఫుల్ యాజ్ ఐరన్, ఐరన్ అంత ఉపయోగకరమైన మెటల్ ఇంకోటి లేదు. అండ్ ఎయిర్ ఈజ్, ఇక్కడ కూడా చూడండి దీనికి సూపర్లేటివ్ ఉంటుందా ఉండదా, ఉండదు. ఎందుకంటే ఎయిర్ ని వాటర్ తో పోల్చాడు, అల్టిమేట్ గా ఎయిర్ అన్నిటికంటే సూపర్ అని చెప్పలేదు, అన్నిటికంటే ఎయిర్ కంటే లైటర్ ఇంకా చాలా ఉన్నాయి, ఓన్లీ రెండింటి మధ్య కంపారిజన్ ఉంది కాబట్టి దీనికి సూపర్లేటివ్ ఉండదు, చెప్పలేము సూపర్లేటివ్ లో. ఐరన్ ఈజ్ లైటర్ దాన్ వాటర్, నీటి కంటే ఎయిర్, సారీ ఎయిర్ ఈజ్ లైటర్ దాన్ వాటర్, నీటి నీటి కంటే గాలి తేలికైనది అని పోల్చాడు. దీన్ని పాజిటివ్ చెప్పాలంటే, అంటే గాలిని గాలిని మనం పాజిటివ్ చేసేసి నీటిని నెగిటివ్ చేసేయాలి. వాటర్ ఈజ్ నాట్ యాజ్ లైట్ యాజ్ ఎయిర్, వాటర్ ఈజ్ నాట్ యాజ్ లైట్ యాజ్ ఎయిర్. సో ఇది ఇక్కడ అంటే గాలి అంత, అంటే నీరు గాలి అంత తేలికైనది కాదు. మై డియర్ ఫ్రెండ్స్, ఇట్స్ 10 to 8, 10 minutes ముందే మనం వచ్చేసాం, చాలా ఫాస్ట్ గా మీకు చెప్పేశాను కదా గ్రామర్. అండ్ ఆల్సో గ్రామర్ లో మనం నేర్చుకున్న డిగ్రీస్ ఆఫ్ కంపారిజన్ లో చాలా పెద్ద పెద్ద వరకు పడుతుంది అని కంపారిజన్స్ అవి. ఐఎమ్ టాలర్ దెన్ మై బ్రదర్ ఈజ్ నాట్ యాజ్ టాల్ యాజ్ ఐఆమ్. ఓకే, ఎయిర్ ఈజ్ లైటర్ దాన్ వాటర్, దాని కంపారిటివ్ అయితే, దానికి పాజిటివ్ అయితే వాటర్ ఈజ్ నాట్ యాజ్ లైటర్ లైట్ యాజ్ ఎయిర్. ఓకే, ఇలాగ మనం తెలుసుకున్నాం. And now let us get into the quiz, my dear students. Quiz lo velle potunnam, quiz lo velle mundu oka sari certificates anni chuseddam. Certificates are like this: Himaja Kayala 17,750 points, this okay, and second one is Sri Pragyan Aditya Pampana, this is 16,710, and this is Jyotsna Sanadi from Peddaparipadu, this is 16,430. Charging vachinda, are you charged? And now get into the quiz. The quiz is ready for you, my dear students. Quiz, come on. Quiz participate cheyandi, andaru kuda chaala baaga participate cheyali, endukante all are clearly given to you, and I'm not going to give you any information about the quiz. Directly we are going to quiz. Quiz lo kelipothunnam mana, kelipodama? Yes, let's continue the quiz. యా, సిక్స్ డిజిట్స్ నెంబర్ వచ్చేస్తుంది మీకు, దట్ ఈస్ 583957. 583957 ఇస్ ద క్విజ్. Yes, it's 583957. It is just for me to well ask me. Google Chrome like will join my quiz and put you join a game quiz is mainly click chase you can enter your 583957 and a code ni me enter chase click chase chalu, you will be in the quiz and your name will be here shown. Sai Manideep Kadali, Jyotsna Saladi, Sri Pragyan Aditya, Sai Prasad, Penigonda Charita, Suresh Khaira Himacha, Navya Polinati, ప్రపూర్ణ పోతిరాజు, రమ్య యాళ్ళ, గౌతమ్, సూర్యనారాయణ చిన్నం, కూరాటి అపర్ణ, వరదా సాయి, పుటిన్ హెబ్కామ్, విజయ నాగదేవి ఉల్లి, my dear friends and newcomers, I am requesting you just listen to me like this. Saranya Petin Shetty, Saranya hi, Singana Nagadurga, Patturi Ramadevi, join my quiz ani meer ekkada type cheyalante Google Chrome lo kuda type cheyali join my quiz, and agar join a game quiz is an ostundi then click cheyali, then you will be entering into the quiz quizzes.com lo enter avutaru, akkada code adugutundi join course digits
583957. ఈ జాయిన్ కోడ్ ని టైప్ చేసి జస్ట్ యూ విల్ గెట్ ఇట్ క్లిక్ చేస్తే మీరు సిద్ధపడతారు. ఐశ్వర్య పాణంగిపల్లి, ఐశ్వర్య పాణంగిపల్లి, జ్యోత్స్నా దేవి కట్ట, సుమని హావ్ ఎంటర్డ్, 20 more than 20 హావ్ ఎంటర్డ్, సాయి లక్ష్మి, విష్ణు చక్రవేణి, వెరీ గుడ్, యూఆర్ వెయిటింగ్ ఫర్ యూ, 22. ఇంకా 7 మెంబర్స్ ఆర్ వెయిటింగ్ ఇన్ ద క్విజ్. రిషిత, ఎస్ రిషిత ఫ్రమ్ అమలాపురం, రిషిత, హై రిషిత, షీఈస్ ఫ్రమ్ అమలాపురం. సివి రామన్, సర్ సివి రామన్ స్కూల్, స్టడింగ్ 8th క్లాస్. రిషిత, అమర్ బాలాజీ హ్యాస్ ఎంటర్డ్. So one more, if it's added, it's a silver jubilee. Students will come here, the gamers. Yes, Nama Bhagyasri has entered. So silver jubilee has come. We'll start the game. We'll start the game. Yes, we'll start the game. 5, 4, 3, 2, 1. Go. All the best. యా కొత్తగా విజయనాగదేవి ఉల్లి వచ్చింది, హిమజ కిందకి వెళ్తోంది. హిమజ రోజు నువ్వే తయారైపోతున్నావు మై డియర్ గర్ల్, సూపర్. సూర్యనారాయణ సిహెచ్, ప్రపూర్ణ పోతిరాజు, దెన్ యా ఐశ్వర్య పాణంగిపల్లి కొత్తగా, వెరీ న్యూ వన్, షీఈస్ కమింగ్ అప్ వితౌట్ ఎనీ మిస్టేక్స్ టిల్ నౌ సో ఫార్. అమర్ బాలాజీ ఈజ్ ఆల్సో ట్రయింగ్ హిస్ బెస్ట్. వెల్ ఎవరైతే అడిగారో వాళ్ళు రావట్లేదండి. తుమ్మలపల్లి రాలేదేంటి? ఇంకా తుమ్మలపల్లి దుర్గా, సంతోష్ హాస్ నాట్ యెట్ కమ్. సెవెన్ ప్లేయర్స్. ప్రపూర్ణ పోతిరాజు, ఐశ్వర్య పాణంగిపల్లి, విజయ నాగదేవి ఉల్లి, నైస్ మై డియర్ స్టూడెంట్స్. ఐశ్వర్య పాణంగిపల్లి ఈరోజు చాలా చాలా యాక్టివ్గా ఉంది. ఫస్ట్ టైం ఐ హియరింగ్ హర్ వాయిస్, హర్ నేమ్ ఎస్ ఐశ్వర్య పాణంగిపల్లి. అండ్ విజయ నాగదేవి ఉల్లి నవో షీ హాస్ కమ్. అండ్ నవ్య పోలినాటి ఈజ్ ఆల్సో కమింగ్ వెరీ ఫార్వర్డ్. నవ్య పోలినాటి, ప్రపూర్ణ పోతిరాజు ఇస్ అల్టిమేట్లీ కమింగ్ అప్ 20,750 అండ్ 13,980 వచ్చింది. ప్రపూర్ణ ఇస్ గోయింగ్ టు విన్ బట్ ఐ డోంట్ నో వాట్ విల్ హ్యాపన్ లేటర్. నవ్య పోర్నాటి ఈస్ హ్యావింగ్ సమ్ ఛాన్సెస్ టు గెట్ ద సెకండ్ ఆర్ థర్డ్. అండ్ ప్రపూర్ణ, వితౌట్ ఐ ఎక్స్ప్లెయిన్ ఎవ్రీ క్వశ్చన్, యూఆర్ గెటింగ్ ఇన్ టు ద ఫస్ట్ 15,180 వచ్చావు. కమాన్ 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 కమాన్. జ్యోత్స్న దేవి కట్ట ఈస్ కమింగ్ అప్ అండ్ జ్యోత్స్న, ఇద్దరు జ్యోత్స్నాలు పోటీ పడుతున్నారు ఇక్కడ. అరే రే ప్రపూర్ణ, ఓకే ఓకే ఓకే, బట్ ఐ డోంట్ థింక్ ప్రపూర్ణ విల్ గెట్ ఫస్ట్. విజయనాగదేవి ఉల్లి విల్ గెట్ ఫస్ట్ ఐ థింక్. తను ఫస్ట్ రాబోతుంది. నవ్య పోలినాటి ఫర్ ద ఫస్ట్ టైం షీ ఈస్ గోయింగ్ టు గెట్ దిస్. అండ్ విజయనాగదేవి ఉల్లి విల్ గెట్ ఫస్ట్ ఐ థింక్. ఇంకొక క్వశ్చన్ ఉంది, చేసేస్తే ఫస్ట్ వచ్చేస్తుంది విజయనాగదేవి. అండ్ ప్రపూర్ణ ఐఎమ్ సారీ, ముందే ప్రిపేర్గా ఉండు ప్రపూర్ణ. ఐఎమ్ ఎక్స్ట్రీమ్లీ సారీ, యూఆర్ అన్ ఎక్సలెంట్ గర్ల్ doing this game very well. And yes, Vijayanaga Devi Ulli adi ankokunda jarigindi adi, but I don't think Sri Prajnanartha is also giving a big tough competition. And Jyotsna Devi Katta is also giving competition. I think Jyotsna will come second and Sri Prajnan will also come second or third. And daily adugutunnaru Tumalapalli Durga Santosh sir, questions meeru explain cheyakandi sir ani. వీరు దుర్గా సంతోష్, నీ గురించి నేను ఎక్స్ప్లెయిన్ చేయడం మానేస్తాను రా, లేకపోతే వీళ్ళందరికీ చక్కగా చాలా మందికి 100% వచ్చును. నేను ఇలా అయితే కుదరదు, రేపు నుంచి నేను ఎక్స్ప్లెయిన్ చేస్తాను క్వశ్చన్స్. ఇలా అయితే కుదరదు, చాలా కష్టం. చాలా మంది ఆర్డర్ మానేస్తారు, డిసప్పాయింట్ అవుతారు. నువ్వు చెప్పి నువ్వే మానేస్తేలా? ఓకే మై డియర్ స్టూడెంట్స్, దిస్ ఇస్ ద గేమ్, ఇట్స్ గోయింగ్ ఆన్. 583957. And still the people are playing. Suresh is coming upwards.
Suresh, you can rectify your mistake, my dear students. Suresh, I think he is the president of Asriya Jilla Vikarangala Samakya. An excellent one, good leader. Suresh, you could not rectify your mistake. Okay, Sai Lakshmi, Varada Sai. Arere. Okay, don't get disappointed. Next day, tomorrow onwards, I'll keep on explaining you the questions before the quiz is started. కొంతమంది రిక్వెస్ట్ వల్ల నేను ఎక్స్ప్లెయిన్ చేయలేదు, కానీ ఆ రిక్వెస్ట్ చేసిన వాళ్ళు రాలేదు రోజు, చాలా కోపం వచ్చింది. నో, ఐ ఎక్స్ప్లెయిన్ ఎవ్రీడే, ఐ ఎక్స్ప్లెయిన్ ది క్వశ్చన్స్ ఎవ్రీడే. సో ఇప్పటి వరకు మనకి 33 ప్లేయర్స్ హావ్ కమ్. లెట్స్ స్టాప్ ది గేమ్ హియర్. విజయ నాగదేవి ఉల్లి, కంగ్రాచులేషన్స్, యు ఆర్ ద ఫస్ట్. అండ్ ప్రపూర్ణ పోతురాజు, Vijay Nagadevi Ulli and Jyotsna Devi Katta. First prize she has got, Vijay Nagadevi Ulli. From which class? And Jyotsna, Sirinarayana, Vatturi Ramadevi, Himaja, Aishwarya, Prapurna, Vijay Nagadevi, Navya, Suresh. Congratulations, you have got 100%, 100%. So 100% Chalvedamano, Ekunda Chalenta, 100%. Well, Navya Polinati, 100%. Congratulations, Navya, from 9th D. Kayala, Himaja Kayala. Congratulations from 9th A. And Ramadevi Vatturi, congratulations from 10th A. Surya Narayana, congratulations from 10th A. Jyotsna Saladi, she is 9th class from Jilla Pathai School, Pathapurpadu High. And Sri Prajna Aditya from 10th A, son of our headmaster Sri Pampana Krishnamurti Garu. And Prapurna Potiraju, 9th A, congratulations, 3rd place you have got. Jyotsna Devi Katta, 10th A. Congratulations, you have got a very good job. Vijay Nagadevi Ulli, I don't know who she is. I think she is 10th year, I think. Congratulations. And now let us see the review of the questions. Now, questions are, air is lighter than water. Positive degree. Water is not as light as air. Excellent, kada, idi. Then Shakespeare is the most famous of all writers in English. Positive degree. No other writer in English is as famous as Shakespeare. Very good. Iron is the most useful of all metals. Comparative degree, iron is more useful than any other metal. Okay. Well, I am taller than my brother. Positive degree, my brother is not as tall as I am. No other metal is as useful as iron. Iron is the most useful of all metals. Lend me your pen. Polite request. Could you please lend me your pen? Very good. Give me a kilo of sugar. Could you please give me a kilo of sugar? Very good. Show the way to Central Library. Would you mind showing me way to the Central Library? Very good. I want to come into the classroom. Could I come into the classroom, sir, madam? This is polite request. Could I come? Allow me to pay the fee the next week. Could you please allow me to pay the fee next week, sir, ma'am? Then, Gir National Park in Gujarat is famous for lions. White lions. Chola famous Gujarat lo. Gir National Park. And what do you mean by xerophytes? Xerophytes ante desert plants. Plants which are growing in desert. Desert and called the desert and desert and term desert. Then a figure with 8 sides is called octa. Okay. Mona, baya, triya, tetra, penta, and 5 and mata. Next hexa, 6, hepta, 7, octa, 8, nona, 9, deca, 10. You got 8 and octa. Gutinchukondi. Okay. 1. Mona, mono. 2. Bio. 3. Tri. 4. Tetra. 5. Penta. 6. Hexa. 6 sides is hexa. 7 sides is hepta. Heptagon. 8 sides is octagon. And 9 sides is nonagon. And 10 sides is decagon. Here 8 sides is octagon. Well, national tree of India is banyan tree.
ఓకే బనానా కాదు బనియన్ ట్రీ ఇండియా నేషనల్ ట్రీ జాతీయ వృక్షం ద కాన్సెప్ట్ ఆఫ్ విచ్ అబౌట్ ద లేటెస్ట్ తెలుగు మూవీ ఏ1 ఎక్స్ప్రెస్ బేస్డ్ అపాన్ ఎస్ ఇట్ ఇస్ ఆన్ హాకీ నాట్ క్రికెట్ నచ్చిందా ఎస్ ఎగ్జాక్ట్లీ మై డియర్ స్టూడెంట్స్ యూఆర్ ఆల్ వెరీ హంగ్రీ అండ్ వెరీ regularly participating. I'm very happy, and please let remaining also participate and share the link and like, please like this game, like kotandi kinda unna likes kotandi. Thank you very much for participating in this game. And finally, some people are waiting to say hi. Vallu okkasari chusadam kontha mandi, some more are waiting to say hi. Vallu chusi manam intiki velipodam ee roju. Inga 85 and 805 ke manam we could complete our game and our live, my dear students. ఇంకా ఎర్లీగా స్టార్ట్ చేస్తే ఇంకా ఎర్లీగా మనం చేద్దాం. ఈరోజు కొద్దిగా లేట్ అయిపోయింది, ఒక 1 మినిట్ లేట్ అయ్యాను. ఐఎమ్ సారీ, ఐఎమ్ ఆల్వేస్ పంక్చువల్, బట్ టుడే అన్అవాయిడబుల్ కండిషన్స్ లో లేట్ అవ్వడం జరిగింది. అన్అవాయిడబుల్, చాలా కష్టాలు, టెక్నికల్ కష్టాలు, నెట్ కష్టాలు, ఇవన్నీ మీకు తెలిసిన కష్టాలే కదా. పార్టిసిపేట్ అయితే మీకు అంత కష్టంగా ఉన్నప్పుడు, నెట్ అంత ట్రబుల్ ఇస్తున్నప్పుడు, మరి నేను అన్ని చేయాలి, జూమ్ లోకి ఎంటర్ అవ్వాలి, ఆ జూమ్ ని యూట్యూబ్ లోకి ఎంటర్ చేయాలి, రెండు మర్జ్ చేయాలి, చాలా ఉన్నాయి. ఓకే, మీకు చెప్తే ఇవన్నీ కష్టం. ఓకే, నెక్స్ట్ సంతోష్ 93 హాయ్, రమ్య హాయ్, దెన్ సాయిరామ్ హాయ్, చాందిని సత్యశ్రీ హాయ్, దెన్ పార్థ సారథి 93 హాయ్, దెన్ టేకుమూరి వీరతేజ హాయ్, తేజ హాయ్, దెన్ పెద్దిశెట్టి శరణ్య హాయ్, అండ్ దిస్ ఈస్ అ క్యూట్ గర్ల్ 8th class రిషిత, రిషిత ఫ్రమ్ సర్ సివి రామన్ స్కూల్ అమలాపురం. సివి రామన్ అంత పెద్ద సైంటిస్ట్ అవ్వాలి రిషిత, గాడ్ బ్లెస్ యూ. 8th class చదువుతుంది చిన్నారి. వెల్, విష్ణు చక్రవేణి వట్టూరి హాయ్, దెన్ నాగదుర్గ నాయుడు హాయ్, లక్ష్మీ ప్రసన్న హాయ్, ఊరాటి అపర్ణ హాయ్, వెల్ వెంకటరమణ సాదా హాయ్. సో దీస్ ఆర్ ద స్టూడెంట్స్ టుడే వి హావ్ గాట్ అండ్ వి హావ్ 11 concept views and 17 likes we have got, and this is the game today. Tomorrow the same time 7:25 we'll meet again once again with a beautiful, wonderful quiz, daily life quiz game. My dear students, after 2 or 3 days I'll stop this game, stop this live, because you're going to get prepared for FA2 examinations. After FU2 examinations, after 24th of March, again, we'll try to get it, okay? We'll try to get it 24th of March. Okay, my dear students, and now, this is Paul Raj Kandapuri, your master of this YouTube channel, the founder, Polish Your Spoken English in Telugu Daily Life Quiz, and bye from this Quiz 108, and welcome tomorrow's Quiz 109. Kui, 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 ambulance-like. మనం ఈ స్పోకెన్ ఇంగ్లీష్ కూడా 108 లో వెళ్ళాం కదా. ఓకే, థ్యాంక్ యూ వెరీ మచ్ అండ్ సైనింగ్ ఆఫ్ ఆల్ రాజ్ అంత్పురి, అండ్ గుడ్ నైట్, బాయ్.